بسم الله الرحمن الرحيم. দয়াময় পরম দয়ালু আল্লাহ তাআলার নামে শুরু করছি। الحمد لله. 8 বছর ছঅল চরাইয়ে, ছঅল চরানোর ফরে আবু সালেহ মুসা জঙ্গি বলে আব্দুল্লাহ সাইমির হাছে গিয়ে, ও আল্লাহর ওলি, আঁই অনর হাছে এক্কান শর্ত ফুরন গরি দি, আঁই অনর হাছে এক্কান শর্ত ফুরন গরি দি, আর এক্কান শর্ত অনত্তুন আরো হোয়া ফরিবো। বড় গরি হঅ সুবহানাল্লাহ। আব্দুল্লাহ সাইমি হঅদে, তইলে আর এক্কান শর্ত অইলে ইয়ান কি হই ফারন না? আঁত্তুন উগ্গা মাইয়া আছে, ইবা তোঁয়াত্তুন বিয়া গরা ফরিবো। বড় গরি হঅ সুবহানাল্লাহ। কি গরা ফরিবো? বিয়া গরা ফরিবো, বিয়া গরা ফরিবো। হঅদে বিয়া গইল্লে ন অইবো, আর এক্কান মসলা ভালা গরি ফুনি লঅ। আঁর যিবা মাইয়া আছে, ইবা অইলদে আল্লাহু আকবার, একদম হালা, বড় গরি হঅ না, নাউজুবিল্লাহ। আঁর মাইয়া যিবা আছে, ইবা আল্লাহু আকবার, একবার আঁধা। সুবহানাল্লাহ। আঁর মাইয়া যিবা আছে, ইবা আল্লাহু আকবার লুলা। আঁর মাইয়া যিবা আছে, আল্লাহু আকবার, ইবা আতুর। চাইলে তুঁই বিয়া গরি ফারিবা, আর নইলে কিয়ামতর ময়দানত আল্লাহু আকবার, আঁর আনাজার দাম তোঁয়াত্তুন দি ফেলা ফরিবো। বড় গরি হঅ সুবহানাল্লাহ। ও তো মা, ইয়া কি হলত বাজিলাম দে। আর অইলে হইল, ফাইল্লে, এহন মানুষ উগ্গা বলে, মানুষ উগ্গা ধরতে টিঁয়া হদুন উধার লইয়ে, কি লইয়ে? টিঁয়া হদুন উধার লইয়ে, উধার লওয়ার ফরে, ইবার হয়তো আইতে শুক্রবার দি ফেলাইয়ুম ইনশাআল্লাহ। এহন বউত হইতে লই দিয়া। আইতে শুক্রবার যদি টিঁয়া খুঁজিবার গিয়ে, ইবা, এহন ইবার আত্মুয়াইন আবার মোবাইল গইল্লে, অর্থাৎ আপনার মোবাইল সংযোগ দেওয়া সম্ভব নয়। কি হঅ? মোবাইল সংযোগ দেওয়া সম্ভব নয়। এহন ইবার ফরে আরেকদিন বাজার লইতে ওরা, তুই না আইতে শুক্রবার আঁরে টিঁয়া দিবি, হইলে দে, অত বাইরে, পথ ধরে, আর সপ্তাহ সময় দিছ না। আরেক সপ্তাহ শুধু, আরেক সপ্তাহ দিলে ইনশাআল্লাহ। এহন এক সপ্তাহ দিবার হয়, হয়, তুই না হয়। ইবার মুখত্তুন মন দিনে হয়। দ্বিতীয় সপ্তাহ মধ্যে আবার লগ পাই। এহন কিন্তু গুস্সা উঠিবো না ন উঠিবো? উঠিবো। ইবা এক্কুয়ারে গুস্সা গরি, আতিক্কার দিন, ইবারে রন হতাকা হইয়ে, ইবা এক্কুয়ারে ফত দই, আর জনে জামিন বানাই। হয়তো ইনশাআল্লাহ আগামী রবিবার হাজি আমাকে দিবে টিঁয়া। সুবহানাল্লাহ। আগামী রবিবারে টিঁয়া হাজি আমাকে দিবে। এহন ইবা আগামী রবিবারে তো এক্কুয়ারে মোবাইল বন্ধ গরো তো, ভাই, এক্কুয়ারে গিয়ে দোস্ত কিনা মহলে হাত গরি গেল। ইয়ার ফরে আরেকদিন হঠাৎ গরি ইবারে লগ করতে সাত বড় বই লইলে চা হাতে। ইবা দেখিয়ে দেখো না, ভালো দেখিয়ে। ইতে ইবারে দেখিয়ে রাখছে, ইবা টিঁয়া ফার, ইবারে গির গির হাতে। কিরে, তুই টিঁয়া দিবি হলি ধর না? ন মাতে দেখিয়ে, বেশি গরম অর, বেশি ধরতে মাথা খারাপ অই গিয়ে। ইবা হঅদে তুই আজিয়া টিঁয়া ন দর দর। কিয়ামতর ময়দান অইলে দে টিঁয়া তোত্তুন দিয়া ফরিবো। বড় গরি হঅ সুবহানাল্লাহ। কিয়ামতর ময়দান অইলে টিঁয়া দিয়া ফরিবো। ইবা হঅদে, তোমার সাথে এহন চা দিবে। হনে হঅদে? যেবাত্তুন টিঁয়া ফার। ইবা হঅদে, আরে ইয়া, এহন তারপরে কফি দে, চা this. Coffee দে। কফি দিয়ে, হঅনর ফরে হঅদে ভাই, তোঁয়ারে এক্কান হতা হই নাই। হঅদে কি? হঅদে ভাই, আঁর বেশি মুসিবত বাজি। তুঁই যে এত্তে আঁরে আগো সাহায্য গইজ্জো, এহন কি নাম হঅদে, ইয়ো টিঁয়া উন দি ন ফারি। আঁরে 2500 টিঁয়া দনি, আঁই উনুদ্দ সহ, উনুদ্দ ইয়া দিবা দে উনুদ্দ, বেগ্গুন কিয়ামতর ময়দানত দিয়ে ফেলাইয়ুম তোঁয়ারে। আগে যুন দিলা, উনুদ্দ লই, ইয়া যুন দিবা, উনুদ্দ লই, বেগ্গুন আঁই কিয়ামতর ময়দানত তোঁয়ারে দি ফেলাইয়ুম। আবার শুধু 2500 টিঁয়া দঅ। আল্লাহু আকবার। নাউজুবিল্লাহ। আল্লাহ, আবু সালেহ মুসা জঙ্গি রহমতুল্লাহ আলাইহি হঅদে তইলে আঁত্তুন এক্কান শর্ত ইয়া অইলদে, আঁর মাইয়া যিবা আছে ইবা আঁধা, আঁর মাইয়া যিবা আছে ইবা লুলা, আঁর মাইয়া যিবা আছে আল্লাহু আকবার ইবা আতুর। চাইলে তুঁই বিয়া গরি ফারিবা, চাইলে তুঁই আল্লাহু আকবার কিয়ামতর ময়দানত আঁর আনাজার দাম দি ফেলাই ফারিবা। বড় গরি হঅ সুবহানাল্লাহ। والسر عنده علانية. الحلال ما أحل والحرام ما حرم. والدين ما شرع والأمر ما قضى. وأشهد أن لا إله إلا الله وحده لا شريك له، لا شريك له ولا نظير له ولا بشير له، لا ضد له ولا ند له ولا مثل له ولا مداد له. وأشهد أن سيدنا وسندنا وحبيبنا وحبيب قلوبنا ومولانا محمدا عبده ورسوله، الذي أرسله الله إلى كافة الناس بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع، إلى آخر الآية. وقال تعالى: وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى. وقال صاحب القرآن رسول الله صلى الله عليه وسلم: الدنيا كلها متاع، وخير متاع الدنيا المرأة الصالحة، أو كما قال النبي عليه الصلاة والسلام. بارك الله لنا ولكم في القرآن المجيد، ونفعناه وإياكم والذكر الحكيم، ونحن على ذلك لمن الشاهدين والشاكرين، والحمد لله رب العالمين. মুহতারামুল মকাম, ওয়াজিবুল এহতারাম অধ্যকার আয়োজিত আজিয়ার তফসিরুল কোরআন মাহফিলের প্রধান আকর্ষণ, ঈদগাঁও গোমাতলী মাদ্রাসার সম্মানিত সহকারী পরিচালক, মরিচ্যা বাজার কেন্দ্রীয় জামে মসজিদের সম্মানিত খতিব, দেশ বরেণ্য আলেমে দ্বীন, বিশিষ্ট ইসলামী চিন্তাবিদ, আমাদের আঁরার এলাকার অধিকাংশ মাইনষে হুজুররে মহব্বত গরন দে এইল্লা অন্তরত জাগা লইয়ে দে হযরতুল আল্লামা আলমগীর আজিজি সাহেব বারাকাল্লাহু ফি হায়াতি। আঁর আগে বয়ান গরিয়ন সাদিরকাটা মদিনাতুল উলুম মাদ্রাসার সম্মানিত পরিচালক, বিশিষ্ট আলেমে দ্বীন হযরতুল আল্লামা কারি আবু নাসর সাহেব, মা আদামাল্লাহু বাকাআকুম, দিগর হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, সামিঈনে এজাম, মহান আল্লাহ পাক রব্বুল আলামিনর দরবারত অনাদি অনন্ত অফুরন্ত শুকরিয়া আদায় গরি। যে আল্লাহ পাক রব্বুল আলামিন আঁরা অনরারে দয়া গরি, মেহেরবানি গরি হায়াতে বাঁচাই রাখি কোরআনি মাহফিল, ইমানি জলসা, দাওয়াত তবলিগর নিসবতে আল্লাহ পাকে আঁরারে বোয়া বাড়াই। ইয়ানল্লাই আল্লাহ পাকর দরবারত কলিমাতুশ শুকর আদায় গরি, বেগ্গুনে হন আলহামদুলিল্লাহ। আঁই অনরার সামনে অল্প সময় ভিতর কোরআন শরীফর একদম বাড়ি বাড়ি দুয়া আয়াতর অংশ তেলাওয়াত গইজ্জি। আল্লাহর পয়গম্বর মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অগণিত অসংখ্য হাদিসে মুবারাকার ভিতরত্তুন উগ্গা বাড়ির মিক্কা হাদিস শরীফ তেলাওয়াত গইজ্জি। কোরআন এবং হাদিসরে সামনে রাখি আমলর নিয়তে আল্লাহ পাকে সর্বপ্রথম আঁরে আমল গরিবাল্লা তৌফিক দোক। ইয়ার ফরে অনরা বেগ্গুনা যারা ওয়াজ ফুইনতে লাইগ্গন, মাইকর আওয়াজ যদ্দুর যার, আল্লাহ পাকে যেন বেগ্গুনা আমল গরিবাল্লা তৌফিক দোক, বেগ্গুনা হঅ না আমিন। আরেক্কান হতা হইয়ুম দে, মাইকর আওয়াজ যদ্দুর যার, হাছ গরি যেই মজলিসত বইয়েনে আঁরা ওয়াজ ফুনির, বাইরে মাইয়াফুয়াইন্তে ফুইনতে লাইগ্গন দে, যারা বাইরে বই বই ওয়াজ ফুইনতে লাইগ্গন, তারার হাছে অনুরোধ গইজ্জুম দে, তারা যেন ন মাতে, মন দি হতাগিন ফুনে। অইতে ফারে কিয়ামতর ময়দানত এই হতাগিন নাজাতর সামান বনিত ফারে। তইলে লাম্বা আলোচনা গরি দরহার নাই, বাড়ি মিক্কা ভুতরে আই যাইবি। আঁরার দেশত এক্কান হতা আছে, গম হঅ, গম হঅ, হম হঅ। ক্যা হঅ? গম হঅ, হম হঅ। বাড়ি মিক্কা ভুতরে আই যাইবি। ইয়ান অইলদে আল্লাহ বয়ান ফরমাদ্দে, ফানকিহু। ও দুনিয়ার মুসলমান অল, ইমানদার অল, তুঁয়ারা বেগ্গুনে বিয়া গর। সুবহানাল্লাহ। হঅ দে হুজুর, বাঁচিবা ফাইলাম দে নে বিয়ার হতা হইবল্লা, আর ন ফাইলাম দে নে কোন? বিয়া অইলদে বেশি গুরুত্বপূর্ণ জিনিস ইমানদারর লাই, বড় গরি হঅ সুবহানাল্লাহ। বেশি গুরুত্বপূর্ণ জিনিস। আল্লাহর পয়গম্বর বয়ান ফরমাদ্দে, আন-নিকাহু নিসফুল ঈমান। বিয়া অইলদে ইমানর অর্ধেক। আল্লাহু আকবার। এতদিন ফইয্যন্ত তো যারা আবিয়াদা আছে, এতদিন ফইয্যন্ত তারাত্তুন লাগে দে দুনিয়া গুরা আঁরার আতত, কে হঅ? হলকায়ে আতফাল লন্দা জুজ মস্তে খুদা, নিস্ত বালেগ জুজ রসিদা আজ হাওয়া। তা হাওয়া তা জুস্ত ইমা তা জু নিস্ত, ই হাওয়া জুজ কুফলে ই দর ইয়ো জ নিস্ত। আল্লাহু আকবার। এতদিন ফইয্যন্ত যারা বিয়া ন গরে, এতদিন ফইয্যন্ত লাগে দুনিয়া গুরা আঁরার আতত। যেদিন বিয়া গরি ফেলাইবো, হতা আশা। যেদিন বিয়া গরি ফেলাইবো, এদিন দুনিয়ার সমস্ত আশা বেগ্গিন শেষ। একমাত্র দিলর মইধ্যে, অন্তরর মইধ্যে আল্লাহ পাকর ডর দিলর মইধ্যে জাগালো। বড় গরি হঅ সুবহানাল্লাহ। তইলে বিয়া মুসলমান ইমানদারর লাই, মুসলমানর লাই, পুরা পৃথিবীর মানুষর লাই বিয়া অইলদে বেশি জরুরি জিনিস। যেত্তে বিয়া ন গরিবো, এত্তে জেনার গুনা বাড়ি যাইবো। বড় গরি হঅ, নাউজুবিল্লাহ। কে হঅ? মানুষে যদি বিয়া গরি ফেলার দে অয়, জেনা অইবো না আর? ন অইবো। আল্লাহু আকবার। কিয়া আল্লাহ বিয়ারে পবিত্র গইজ্জে দে, বড় গরি হঅ সুবহানাল্লাহ। বিয়া বেশি পবিত্র জিনিস, বিয়া তো আঁরা কঠিন গরি ফেলাইয়ি। কে হঅ? মেহেদি অনুষ্ঠান লই, গেট লই, নাচ লই, তাল লই, এম লই, ইন লই সম্পর্ক কি, আঁরার লই বিয়ার লই সম্পর্ক? হলকায়ে আতফাল লন্দা জুজ মস্তে খুদা, নিস্ত বালেগ জুজ রসিদা আজ হাওয়া। তা হাওয়া তা জুস্ত ইমা তা জু নিস্ত, ই হাওয়া জুজ কুফলে ই দর ইয়ো জ নিস্ত। আল্লাহু আকবার। আল্লামা আরেফে রুমি রহমতুল্লাহ আলাইহি বয়ান ফরমাদ্দে, হদ্দে ইয়া, ইমানদার যদি অই থাকে দে অয়, হদ্দে অন্তরর মইধ্যে অবশ্যই আল্লাহর ডর ন অইবো না? বড় গরি হঅ সুবহানাল্লাহ। গুফতায়ে উ গুফতায়ে আল্লাহ বওয়াত, গরচে আজ হলকুমে আব্দুল্লাহ বওয়াত। ন ছুড়ে দিল ফিগানে সুবহগাহি, হামা শায়দ মিলে আল্লাহু মে। আল্লাহু আকবার। ইতাল্লাই বিয়া অইলদে গুরুত্বপূর্ণ, ইমানদারর লাই গুরুত্বপূর্ণ জিনিস, বড় গরি হঅ সুবহানাল্লাহ। ইতাল্লাই আল্লাহ হদ্দে কোরআন শরীফত, তুঁয়ারা বিয়া গর, বড় গরি হঅ সুবহানাল্লাহ। বিয়া যেত্তে গরিবা, হদ্দে জেনা হমি যাইবোই। যেই সমাজত্তুন, যেই ফরিবারত্তুন, যেই দেশত্তুন, যেই রাষ্ট্রত্তুন জেনা হমিবো, এই দেশর মইধ্যে আল্লাহ পাকর রহমত নাজিল অইবো। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহু আকবার। জেনা বন্ধ গরি দিয়া ফরিবো। জেনা একেবারে বন্ধ অই যা ফরিবো। এহন তো জেনার বউত ডইল্যা আল্লাহর পয়গম্বরে বয়ান ফরমাদ্দে। জেনার আল্লাহ হদ্দে কোরআন শরীফত, قل للمؤمنين يغضوا من أبصارهم ويحفظوا فروجهم ذلك أزكى لهم إن الله خبير بما يصنعون। আল্লাহ হদ্দে ইমানদার অল, ও নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ইমানদার মুমিন, ইমানদার যারা আছে, তারারে তুঁই এই হতা তুঁই হই দঅ, বড় গরি হঅ সুবহানাল্লাহ। এই হতাগান তারা ইমানদার অলরে হই দঅ, ও নবী মুহাম্মাদুর রাসূলুল্লাহ। তারারে এই হতা হই দিবা, তারা যেন তারার চোগরে তারা নিচর মিক্কা গরি রাকে, বড় গরি হঅ সুবহানাল্লাহ। তারা যেন তারার চোগরে হক্কা গরি রাকে, নিচে রাকে। চোগরে নিচে রাকিলে কেন অইবো? হয়তো চোগরে নিচে রাকিলে তারার লজ্জাস্থানর হেফাজত অইবো। বড় গরি হঅ সুবহানাল্লাহ। ويحفظوا فروجهم। তারা যেহেতু চোগরে নিচর মিক্কা গরি রাকিবো, তইলে তারার শরম জাগারে অটোমেটিক তারার শরম জাগা হেফাজত অইবো। বড় গরি হঅ সুবহানাল্লাহ, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ। আরো বড় গরি ফরন। সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, সুবহানাল্লাহ, ওয়ালহামদুলিল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আল্লাহ পাকে কোরআনে কারীমত বয়ান ফরমাদ্দে, দুনিয়ার ইমানদার অল, ও নবী মুহাম্মদ, তোঁয়ার ইমানদার ফুরুষ অলরে হই দঅ, তোঁয়ার ইমানদার ফুরুষ অলে এই হতান তোঁয়ারা তারারে হই দিবা, তারা যেন তারার চোগরে নিচর মিক্কা গরি রাকে, বড় গরি হঅ সুবহানাল্লাহ। যেত্তে চোগরে যেত্তে নিচর মিক্কা গরি রাকিবো, লজ্জাস্থানরে আল্লাহ পাকে কি নাম হঅ দে অটোমেটিক হেফাজত অইবো। সাহাবী উগ্গা ফুছার লদ্দে, হুজুর, ও আল্লাহর পয়গম্বর, হযরতে উমর ফারুক রাদিয়াল্লাহু তাআলা আনহু তিয়া গিয়ই, হযরতে সাআদ ইবনে আবি ওয়াক্কাস তিয়া গিয়ই, হযরতে, আল্লাহু আকবার, হযরতে আব্দুর রহমান ইবনে আউফ তিয়া গিয়ই, আল্লাহর পয়গম্বর, চোগরে হেফাজত গইল্লে, চোগরে নিচর মিক্কা গরি রাকিলে নিজর লজ্জাস্থান হেফাজত অইবো দে, ইয়ান আঁরা ন বুঝিলাম, তুঁই আঁরারে বুঝাই দঅ, বড় গরি হঅ, আলহামদুলিল্লাহ। ও আল্লাহর পয়গম্বর, আঁরা তো বুঝি ন ফাইল্লাম, চোগরে যেত্তে নিচর মিক্কা গরি রাকিবো, লজ্জাস্থান হেফাজত অই যাইবো দে, ইয়ান আঁরাত্তুন বুঝন ন আইয়ে, অনে দয়া গরি মেহেরবানি গরি আঁরারে বুঝাই দঅন, আলহামদুলিল্লাহ। আল্লাহ পাকে বয়ান ফরমান, ও নবী মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, অনে অনর উম্মত অলর ফুরুষ অলরে হই দিবা, তারা যেত্তে চোগরে হেফাজত গরিবো, লজ্জাস্থান অটোমেটিক হেফাজত থাকিবো, তইলে তারা পবিত্রতার মধ্যে দাখিল অইবো। বড় গরি হঅ, আলহামদুলিল্লাহ। আল্লাহ হঅ দে, বন্দারে, তোঁয়ার সেকেন্ডর হবর, তোঁয়ার মিনিটর হবর, তোঁয়ার দিনর হবর, সমস্ত মিনিটর, আল্লাহু আকবার, হালতর হবর, একমাত্র হবর রাকি দে আঁই আল্লাহ পাকে। বড় গরি হঅ সুবহানাল্লাহ। ইয়ার ফরে আয়াতত আল্লাহ পাকে বয়ান ফরমান, وقل للمؤمنات يغضضن من أبصارهن। ও নবী মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, তোঁয়ার উম্মত অলর মাইয়াফুয়ারে হই দঅ, তারা যেন চোগরে নিচর মিক্কা গরি রাকে। বড় গরি হঅ, সুবহানাল্লাহ। শুধু ফুরুষরে হদ্দে ন, মাইয়াফুয়ারে আল্লাহ পাকে হদ্দে, ও মাইয়াফুয়া অল, তোঁয়ারা ফরফুরুষ কি নাম হদ্দে, ফরফুরুষত্তুন তোঁয়ারা চোগরে নিচর মিক্কা গরি রাকো। রাকিলে কেন অইবো? তোঁয়ারার কুটি টিক্কা, লক্ষ টিক্কা ইজ্জতরে আল্লাহ পাকে তোঁয়ারারে বাঁচাই দিবো। বড় গরি হঅ, সুবহানাল্লাহ। ইতাল্লাই হদ্দে, আর বিয়া যেত্তে গরিবা, অটোমেটিক জেনা বন্ধ অই যাইবো। বড় গরি হঅ, সুবহানাল্লাহ। বিয়া গরে, ফুয়া যেত্তে উপযুক্ত অইবো, ফুয়ারে বিয়া গরাই দিয়া ফরিবো। মাইয়াফুয়া যেত্তে উপযুক্ত অইবো, ইবারে আর কিছু গরা ন ফরিবো, সরাসরি বিয়া দি ফেলা ফরিবো। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। এহন তো আঁরার দেশর মধ্যে বর্তমান আইন আছে দে, 18 বছরর নিচে বিয়া দি ন ফারিবো। কেন হঅ? আছে না নাই? আছে। 18 বছরর নিচে হনো মাইয়াফুয়ারে বিয়া দিয়া ন যাইবো। বাল্য বিয়া নিষেধ। টিএনও ধরিবো, আরেকজনে ধরিবো। কিন্তু রসুলে পাকে হদ্দে, মাইয়াফুয়া যেত্তে উপযুক্ত অইবো, সরাসরি বিয়া দি ফেলো। কিয়া? আনিলে ইবা স্কুলত যাইবার সতি ফথর মাইদ্যে আরেকজন লই হতা হইবো। বড় গরি হঅ, নাউজুবিল্লাহ। ফথত যাইবার সত আরেকজন লই হতা হইবো, হালতো ভাই, মঅতো ভাই, ফুতো ভাই, আড়াইল্লা ভাই, ফাড়াইল্লা ভাই, গাড়ির ফরম সিট ভাই, কি নাম হঅ দে, গাড়ির ফিছর সিট ভাই, কক্সবাজার, কি নাম হঅ, সমুদ্র সৈকত ভাই, সেন্ট মার্টিন ভাই, রমনা পার্ক ভাই, শিশু পার্ক ভাই, ফেসবুক ভাই, রং নম্বর ভাই, মিস কল ভাই, কি নাম হঅ দে, রিসিভ ভাই, যেদুন ভাই আছে, উন বেগ্গুন লই সম্পর্ক গরিবো। আল্লাহর রসুলে বয়ান ফরমাদ্দে, ইন বেগ্গুনত্তুন ছাড়াইবার লাই তুঁই ছরে ছরে মাইয়াফুয়ারে বিয়া দি দঅ। বড় গরি হঅ, সুবহানাল্লাহ। আল্লাহু আকবার। রসুলে পাকে হঅদ্দে, আনিলে কি অইবো? قال رسول الله صلى الله عليه وسلم، عن أنس بن مالك رضي الله تعالى عنهما قال، قال رسول الله صلى الله عليه وسلم، العينان تزنيان زناهما النظر. আল্লাহু আকবার। হঅদ্দে যেত্তে কেন অইবো? যেত্তে স্কুলত যাইবার সত তোঁয়ার মাইয়াফুয়া, তোঁয়ার বইন, যেত্তে স্কুলত যাইবার সত ফরফুয়ার লই যেত্তে মিস কল মারিবো, যেত্তে হতা হইবো, হঅদ্দে হতা নয়, শুধু উগ্গুয়া নজর দিবো দে, হঅদ্দে بكل نظرة زانية, প্রত্যেকটা নজরত একবার একবার জেনার গুনাহ তুঁই অদ্দে তোঁয়ার মা বাফর, ইবার মাইয়াফুয়ার আমলনামার মাঝে লেখা অইবো। বড় গরি হঅ, নাউজুবিল্লাহ। নাউজুবিল্লাহ হইতে ডর লাগে ফাল্লা। হত জোর আবার হন সমস্যা নি? আল্লাহু আকবার। প্রত্যেকে بكل نظرة زانية। প্রত্যেকটা দেহার মধ্যে আঁরা তবলিগওয়ালা, আঁরা হাজি সাব, আঁরা মৌলভী সাব, আঁরা কি নাম হঅদ্দে মুফতি সাব, মুহাদ্দিস সাব, মুবাল্লিগ সাব, অমুক সাব, সমুক সাব, বেগ্গিন সাব, আঁই সমাজর মেম্বার, আঁই সমাজর চেয়ারম্যান, আঁই সমাজর এমপি, আঁই সমাজর মান্য-গণ্য মানুষ, কিন্তু আঁর বইন, আঁর ফুয়া, আর কি নাম হঅদ্দে আঁর বইন, আঁর বইন, আঁর ঝি, আঁর অমুক, আঁর সমুক, বেগ্গুন কলেজত। আবার হঅদ্দে হুজুর, কলেজর কি বন্যাকে গরন? কলেজর বিরোধী ন, স্কুলর বিরোধী ন, স্কুলর বিরুদ্ধে গরিদ্দে ন, কলেজর বিরুদ্ধে গরিদ্দে ন। আল্লাহু আকবার। তোঁয়ার স্কুল ফরানি যদি গুনাহ গরানি অদ্দে অয়, ইল্লা কলেজ ফরানি বাদ দঅ গই, ইল্লা স্কুল ফরানি বাদ দঅ গই। যদি তোঁয়ার মাইয়াফুয়ারে যদি ফরদা সহকারে নমাজ ফরন যেইল্লা ফরজ, রোজা রাখন যেইল্লা ফরজ, ইল্লা মাইয়াফুয়াইন্দল্লাই, আল্লাহু আকবার, ফরদা গরন ফরজ। বড় গরি হঅ, সুবহানাল্লাহ। ফরদা গরন ফরজ। আঁরা তো এহন বেগ্গিনরে এবাদত মনে গরি, কিন্তু আঁর বউরে আঁই মার্কেট লই যাইদ্দে, ইয়ানরে এবাদত মনে ন গরি, কিন্তু আঁর মৌলবীর বউ, বড় গরি হঅ, নাউজুবিল্লাহ। ইয়ানরে আঁই ফরদা মনে ন গরি, ইয়ানরে এবাদত মনে ন গরি। হকে জিলানি ইয়া কে চিশতি, ইয়া কে রুমি ইয়া জুনাইদ, হকে জিলানি ইয়া কে চিশতি, ইয়া কে রুমি ইয়া জুনাইদ, সব হ্যায় উস দরবার কে মুহতাজ হো এ জু নওয়াজ। আত্তার হো, রুমি হো, রাজি হো, জুনাইদ হো, গজালি। আত্তার হো, রুমি হো, রাজি হো, জুনাইদ হো, গজালি। কুছ হাথ নহীঁ আতা জুজ আহে সহরগাহি। আল্লাহু আকবার। আল্লামা হারেফ রুমি বয়ান ফরমাদ্দে, আল্লামা শেখ সাদি বয়ান ফরমাদ্দে, জমিনে সুরত হম বুলবুল নয়ারদ, দর তুখমে আমল তায়ে মগরদা। চাষ ভালা অইলে রুয়া ভালা অইবো। বড় গরি হঅ, সুবহানাল্লাহ। এ ননে মসলা। চাষ যদি, ভুঁই যদি ভালা অদ্দে অয়, মরিচ তো অটোমেটিক আলুগুলা এতে ফরিবো। হ্যাঁ, হঅ। এদ্দুর যদি ভুঁই ন ফেকি, এদ্দুর যদি রুই দিদ্দে অয়, হডে আলুগুলা ফরিবো ফাল্লা না? আল্লাহ। আঁরার দেশে আঁত্তু বাবা বেশি অইতো। আর জেঙ্গা এরে সাইন্দা গিয়ে সর আছো। হর গাছত কোনোদিন মিঠা কলা ন ফরিবো। কেন হঅ? এ বাবল মুরব্বি অল, ভাই অল, বন্ধু অল। অনে বিয়া গইজ্জন দে, আল্লাহু আকবার, 2 লাখ টিঁয়া যৌতুক লইয়েনে। অনে বিয়া গইজ্জন দে মেহেদি অনুষ্ঠান গরিয়েনে। অনর ফুয়ারে আল্লাহু আকবার বিয়া গরাইয়ন দে 2 লাখ টিঁয়া যৌতুক লই। অনর ঝির ফুয়ারে বিয়া গরাইয়ন দে আল্লাহু আকবার মেহেদি অনুষ্ঠান গরাইয়েনে। নাচ গান গরিয়েনে যৌতুক লই আল্লাহু আকবার এম বাজাইয়েনে মেহেদি অনুষ্ঠান গইজ্জন, আরেক্কান গইজ্জন। বেগ্গিন গরনর ফরে অনর এই ফুয়াত্তুন হাফেজে কুরআন কেনে আশা গইত্তো লাইগ্গন? বড় গরি হঅ না, নাউজুবিল্লাহ। অনর ফুয়ারে অনে বিয়া গরিবার সত যৌতুক লই বিয়া গইজ্জো তুঁই। এ বাবুল মুরব্বি অল, ভাই অল, বন্ধু অল, মুরব্বি অল, মেহেদি অনুষ্ঠানর রাস্তার মইধ্যে গেট দিয়েনে, আল্লাহু আকবার, কি নাম হঅদে, নাট্য ফুঁয়াইয়ে নাচাইয়ো তোঁয়ার বিয়াত। মেহেদি অনুষ্ঠান তোঁয়ার হালতো ভাই, মঅতো ভাই, ফুতো ভাই, আড়াইল্লা ভাই, ফাড়াইল্লা ভাই, স্কুল ভাই, কলেজ ভাই, ভার্সিটি ভাই, রমনা পার্ক ভাই, কক্সবাজার সমুদ্র সৈকতর ভাই, গাড়ির ফরম সিট ভাই, আল্লাহু আকবার, call, miss call ভাই, রং নম্বর ভাই, যত ভাই আছে, বেগ্গুনরে আল্লাহু আকবার লইয়েনে তুঁই আল্লাহু আকবার মেহেদি অনুষ্ঠান গরাইলা, সুন্দর গরি স্টেজর মাইধ্যে আনিয়েনে ইন্দুর ডইল্যা কোয়ালর মাইধ্যে আল্লাহু আকবার দাগ দিলা, দনর ফরে আল্লাহু আকবার এই ফোয়াত্তুন কেনে তুই দিনদার ফোয়া, কি নাম, দিনদার ফোয়া অইবো, এই বউত্তুন কেনে আল্লাহু আকবার হাফেজে কোরআন অইবো, এই বউত্তুন কেনে আলেম তৈরি অইবো, এই বউত্তুন কেনে ফটিয়ার মুফতি সাব তৈরি অইবো। আজিজুল হক আজিজে জুমলা আলম, আজিজুল হক আজিজে জুমলা আলম, ফকিহুন নফসে ও মুফতিয়ে আজম। এই বউত্তুন হনদিন ফটিয়ার মুফতি সাব তৈরি ন অইবো, এই বউত্তুন নীলা সৈয়দ সাব তৈরি ন অইবো, এই বউত্তুন হনদিন আল্লাহু আকবার আব্দুল কাদের জিলানী তৈরি ন অইবো। বড় গরি হঅ নাউজুবিল্লাহ। যদি আঁত্তুন যদি আল্লাহর ওলি তৈরি গইত্তো মনে হয় দে, দিন ইতাল্লাই আল্লাহ হদ্দে ফানকিহু, তোঁয়ারা বিয়া গরো, বড় গরি হঅ সুবহানাল্লাহ। বিয়া গরা ফরিবো না ন ফরিবো? আল্লাহু আকবার, বিয়া গরা ফরিবো। আর এহন বিয়া হবা গরিবা? বিয়া হবা গরিবা? উগ্গুয়া তো বেগ্গুনে গরে, আঁর হতা ন। আল্লাহর কোরআনর হতা, ফানকিহু মা তাবা লাকুম, আই মা হাল্লা লাকুম। তোঁয়ারাল্লাই হালাল গরা গিয়ে দে বিয়ারে। হউয়া, উগ্গুয়া তো বেগ্গুনে গরে, দুয়ো চাইলে ফারিবা। বড় গরি হঅ, সুবহানাল্লাহ। হাইল্লা বিন্নে হনো আর আবার, এডে আবার মাইয়াফোয়াইন বেগ্গুনে আল্লাহ আবার লাগিবো নি? মনে চাইলে বিয়া দুয়ো গরি ফারিবা হদ্দে আল্লাহ। মাসনা ওয়া সুলাসা ওয়া রুবা। চাইলে দুয়ো ফারিবা, চাইলে তিন্নো ফারিবা, চাইলে চারগো ফারিবা, ইয়াত্তুন তুঁই বেশি ন ফারিবা। বড় গরি হঅ সুবহানাল্লাহ। আগামী হালিয়া হনো কেতা ফাড়ালে দুঁরাইবো আল্লাহ নে। এত্তু হদ্দে, মলিবারে কেল্লা নিলে এত্তু আরো ঘরর মানুষ। আল্লাহু আকবার। আঁর হতা ন, হতা বুঝিলে আল্লাহ কেল্লা চারগো গইত্তো হঅর। ইয়ানর তফসিরত, আল্লাহু আকবার, হাকিমুল উম্মাহ, মুজাদ্দিদে মিল্লাত, আল্লামা আশরাফ আলী থানভী রহমতুল্লাহ আলাইহি লেখেদ্দে হদ্দে, উগ্গুয়া মরতফোয়া যদি দুয়া বিয়া ন গরেদ্দে অয়, উগ্গুয়া মরতফোয়া যদি তিন্না বিয়া ন গরেদ্দে অয়, উগ্গুয়া মরতফোয়া যদি চারগুয়া বিয়া ন গরেদ্দে অয়, অধিকাংশ মাইয়াফোয়াইন্দে কি নাম হদ্দে জামাই ন ফাইবো। বড় গরি হঅ সুবহানাল্লাহ। হতা বুঝা ফাইজ্জে নে? অধিকাংশ মাইয়াফোয়াইন্দে কি ন ফাইবো? জামাই ন ফাইবো। অধিকাংশ মাইয়াফোয়াইন্দে যদি জামাই ন ফাদে অয়, এত্তে বেগ্গুনত্তুন শহর গার্মেন্টসত যা গরিবো। গার্মেন্টসত যাই রাস্তা ব্লক গরি একজন উগ্গুয়া লই হতদিন থাকিবো, ইয়ার ফরদিন আর হতদিন থাকি আবার এত্তু যাইয়েনে আরেকজন লই যাইবোই। এন গরি গরি হলে সমাজ পরিবেশ নষ্ট অইবো। পরিবেশ যদি নষ্ট অয়, হলে জেনার গুনা বাড়িবো, জেনা যেত্তে বাড়ি যাইবো, এত্তে আল্লাহর গজব নাজিল অইবো। বড় গরি হঅ, নাউজুবিল্লাহ। ইতাল্লাই আল্লাহ হদ্দে চাইলে বিয়া তুঁই দুয়ো গরি ফারিবা। বিয়া গরিবা দে হত্তে যেদিন ফইল্লা বিয়া আরেগ্গুয়া গরিবা, এদিন বউর মোবাইল বন্ধ। এদিন ইবার মোবাইল বন্ধ, বউ কল দেদ্দে এদিন সুত্তুন। যখন ভাই আর মোবাইল বাজে নেই। আর ধরা তো নাই, এক্কেবারে বন্ধ দে মোবাইল। রসুলে পাকে আল্লাহু আকবার বিয়া গইজ্জে, আঁরার দেশর বড় বড় নাস্তিক আর মুরতাদ অলে হদ্দে, আঁরার দেশত হদ্দে, তোঁয়ারার রসুল যেবা আছিল, ইবা অইলদে মাইয়া লোভী, বড় গরি হঅ, নাউজুবিল্লাহ। ইবা কি আছিল? হদ্দে ইবা অইলদে মাইয়া লোভী। কিয়া? তোঁয়ারার রসুলে আনাইলে 11 বিয়া কিয়ল্লা গইজ্জে? বড় গরি হঅ, নাউজুবিল্লাহ। আল্লাহু আকবার। আঁরার রসুলত্তুন চাই আল্লাহ। হন হদ্দে? আল্লাহর পয়গম্বর হদ্দে, ও আব্দুল্লাহ ইবনে মাসউদ, আঁই যদি ইবাল্লাই বলি দিদ্দে অই, ইবা কলমা ফড়ি মুসলমান অইবো না, এক্কা গরি হঅ চাই, বড় গরি হঅ সুবহানাল্লাহ। আল্লাহর পয়গম্বর হঅর, ও আব্দুল্লাহ ইবনে মাসউদ, তইলে তুঁই আজিয়া আঁর ফুয়াতি আইয়ো, ইবার লই যাইয়েনে দেহা গরিগো, ইবারে যাইয়েনে আল্লাহু আকবার সালাম দিয়ে, সালাম দঅনর ফরে হঅ ভাই, তোঁয়ারে কলমার দাওয়াত দিবাল্লা আইস্যি দে। হঅ হুজুর, আঁই অনর হাছে কলমা ফড়ি মুসলমান অইয়ুম দে এক্কান শর্ত আছে। শর্ত অইলদে অনত্তুন বুলি ধরি আঁই আঁরে রুকানারে অনত্তুন ফালা ফরিবো, বড় গরি হঅ নাউজুবিল্লাহ। অনত্তুন আঁরে বুলি ধরি আঁরে ফালা ফরিবো। আচ্ছা, এইল্লা অনেক মানুষ আছে। এ, তুই ইঞ্জিনিয়ার নে? অ, ইঞ্জিনিয়ার। এ, তুই মলই নে? মলই। মুফতি নে? মুফতি। তইলে আঁর ঘরর নাইক্কেল উডিয়েনে আঁর ঘরর নাইক্কেল ফারি দিয়া ফরি, ফারি দি ফারিবি নে? এইল্লা হনো হতা আছে নে? মুফতি অইলে, মলই অইলে, মাস্টর অইলে, ইঞ্জিনিয়ার অইলে, ডাক্তার অইলে ঘরর নাইক্কেল ফারি দিয়া ফরিবো নিকি? রসুলত্তুন নবী অইলে, ইবার লই বুলি ধরি ইবারে ফালা ফরিবো নিকি? এইল্লা হনো হতা আছে না? রসুলে পাকে হঅদে তইলে আঁই তোঁয়ার লই বুলি ধইজ্জুম, তুঁই আঁর লই ওয়াদা গরো, আঁই যদি তুঁয়ারে ফেলাই ফারি দে অই, তুঁই আঁর হাতত কলমা ফরি মুসলমান অইবা না কাফের, হঅ চাই? বড় গরি হঅ সুবহানাল্লাহ। হঅদে হুজুর, তইলে আঁই অনরে বলি দিয়্যুম। আল্লাহর পয়গম্বরে বলে, মানুষ ইবার লই রুকানা, মানুষ ইবার লই সুন্দর গরি বলি দিয়্যে। রসুলে পাকে হঅদে, আঁত্তুন বলি ধরা ন ফরে, হঅদে আঁই রসুলর এক্কান আল্লাহু আকবার বড় মুজেজাতে, যত বড় মানুষ অইবো, যত বড় আল্লাহু আকবার বেঈমান অইবো, যত বড় নাস্তিক অইবো, যত বড় মুরতাদ অইবো, আঁই রসুলে পাকর সামনে আইতে আইতে আল্লাহ পাক ইবারে গলাই দি ফেলাইবো। বড় গরি হঅ সুবহানাল্লাহ। হঅদে ইবার হাছে আইয়ন মাত্র আল্লাহু আকবার হঅদে আঁত্তুন বলি ধরা ন ফরে। হঅদে আঁই শুধু এক্কান এক উঅরত্তুন এক্কা গরি আত দিয়ে দে, আল্লাহ পাকর কুদরতে মানুষ ইবা আল্লাহু আকবার উল্লি ফরি গিয়ই, বড় গরি হঅ সুবহানাল্লাহ। ثم جلس النبي صلى الله عليه وسلم في صدر। হঅদে আঁই রসুলে পাকে সুন্দর গরি উডি এনে আল্লাহু আকবার ইবার সিনার মাঝে বই গিয়ই, বড় গরি হঅ সুবহানাল্লাহ। কিয়া? হঅদে আঁই বইস্যি দে আতিক্কা ইবারে ন ফারার, ফিট মেরি ন বইয়ে হইবো দে ইতাল্লাই। সুবহানাল্লাহ। আতিক্কা যদি ইবা হঅদে ন, আঁই ফিট মেরি ন বসে, এ হইবো বুলি আঁই রসুলে পাকে ইবার ফিটর মধ্যে বই গিয়ই। বই যঅনর হঅদে ইতারাত্তু এডে মিছা হতার অভ্যাস বেশি। কা হঅ? কিয়া? যত বড় হিন্দু যুন আছে, হতা ভালা গরি বুঝিলে না, হিন্দু যুন আছে, উন অইলে বেগ্গিন আঁরাত্তুন চুরি গইজ্জে দে জিনিস। সুবহানাল্লাহ। আল্লাহু আকবার। কেনে? আল্লাহ। ইতারাত্তু 12 মাস কি নাম হঅদে 363 যুন খোদা আছে, আঁরার খোদা হউয়া? উগ্গুয়া। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ। ইল্লাল্লাহ, ইল্লাল্লাহ। ইল্লাল্লাহ, ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, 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 লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহ। ইল্লাল্লাহ, ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। হঅদে আঁই রসুলে পাকে, হঅদে ইবার সিনাত উডিয়েনে বই গেলাম বই, বড় গরি হঅ সুবহানাল্লাহ। হঅদে ইতারাত্তুন হিন্দু অলর স্বভাব এক্কা, তারা বেশি মিছা হতা হন। সুবহানাল্লাহ, নাউজুবিল্লাহ। কিয়া? হঅদে এই ফইজ্জন্ত আঁর ইতারার যেদুন হোদা আছে, ইতারাত্তুন যেদুন হল্লা এদুন আল্লাহ। বড় গরি হঅ নাউজুবিল্লাহ। ইতারাত্তুন যেদুন হল্লা এদুন কি? আল্লাহ। আঁরা বেগ্গুন, আঁরাত্তুন হল্লা বেশি, আল্লাহ হউয়া? উগ্গুয়া। ইতারাত্তুন হল্লা বেশি, আল্লাহ বেশি, হল্লা হম। আল্লাহু আকবার। আঁরাত্তুন আল্লাহ হম, হল্লা বেশি। সুবহানাল্লাহ। ইতারার মন্দিরর মইধ্যে, আল্লাহু আকবার। যেদুন, আঁর হদে ইতারার যেদুন খোদা আছে, উন বেগ্গুনর নাম চুরি গইজ্জে আঁরার খোদাত্তুন। বড় গরি হঅ, নাউজুবিল্লাহ। ইতারার যেদুন খোদা আছে, উজ্জা, উজ্জা চুরি গইজ্জে দে, হদে আঁরার আল্লাহর নামত্তুন আজিজ, আঁরার আল্লাহর নাম অইলদে আজিজ, হদে আঁরার আল্লাহর নাম চুরি গরি ইতারা খোদার নাম রাইক্কে দে হদে উজ্জা। বড় গরি হঅ, নাউজুবিল্লাহ। হদে আঁরার আল্লাহর নাম অইলদে আল্লাহ। কি নাম? আল্লাহ। হদে আঁরার আল্লাহত্তুন নাম চুরি গরি ইতারা খোদার নাম রাইক্কে দে লাত। কি নাম? লাত। হদে আঁরার আরেক্কান খোদা, আঁরার খোদার আরেক্কান নাম অইলদে হদে মান্নান। কি নাম? মান্নান। হদে আঁরার খোদাত্তুন নাম চুরি গরি, আঁরার মান্নানত্তুন হাডিয়েনে ইতারা খোদার নাম রাইক্কে দে মানাত। কি নাম? মানাত। আর ইতারার যেদুন খোদা আছে, উগ্গুয়া খোদার নাম মরতফোয়া নাই। বেগ্গুন অইলদে মাইয়াফোয়া। বড় গরি হঅ, নাউজুবিল্লাহ। আর এই ফইজ্জন্ত হালি মন্দিরত, এর বাইরে যে গাড়িত তুড়িত, এই ফইয্যন্ত যেদুন ইতারাত্তুন হালি দেইক্কন, কি নাম হদে ফুজার মূর্তি দেইক্কন, উগ্গা মাইনষে হনো শার্ট ফরিয়ে আছে না? হ্যাঁ? আর এক্কা দেইক্কন না? প্যান্ট, কি নাম হদে প্যান্ট ফরিয়ে দে? বেগ্গুনে শাড়ি ফরিয়ে দে। হ্যাঁ, আল্লাহু আকবার। ইতাল্লাই রসুলে পাকে হদে, আঁই মিছা হতা হইবো বুলি, আঁই সুম্মা জালাসান নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফি সাদরিন, হদে আঁই ইবার সিনার মইধ্যে উডিয়ে বই গেলাম গই। বড় গরি হঅ, সুবহানাল্লাহ। উইট্টে উডিয়ে ন হদে রুকানা, উইট্টে উডিয়ে ন হদে ইবা ন অইবো। আবার দাঁড়া ফরিবো। হত মানুষ ইল্লা নাই, উগ্গা মাইল্লা আর আগ্গা আছে না? হত নাই? আছে না নাই? উগ্গা মাইল্লা, উগ্গা সুয়ার দিয়ে, হদে আগ্গা দে চাই। আরেগ্গুয়া দে চাই, আরেগ্গুয়া দিয়ে, হদে আরেগ্গুয়া দে চাই। ইল্লা হত মানুষ নাই? ইল্লা, ইবা যেত্তে উগ্গুয়া দইজ্জে, হদে আবার দঅ। ইন ন অইবো, আবার দাঁড়া ফরিবো। রসুলে পাকে হদে আঁই আবার ধইল্লাম। আবার ধরনর ফরে আবার বলি ধরিয়ে রে, আবার আঁই ইবার হদে হানর মাঝে আত দিলাম দে। ফুয়ারে ফুয়ারে উল্টি ফরি গিয়ে, বড় গরি হঅ, সুবহানাল্লাহ। হদে আঁই তিনবার ধইজ্জি, তিনবার ধরনর ফরে হদে ইবা আঁর হাছে নরম অইয়েনে ফুয়ারে ফুয়ারে কলমা ফরি ফেলাইয়ে, আশহাদু আল্লা ইলাহা ইল্লাল্লাহু ওয়া আশহাদু আন্না মুহাম্মাদান আবদুহু ওয়া রাসূলুহু। দোস্ত আহবাব, ভাই বন্ধু, এই হতা বুঝাইবাল্লা চাইদ্দে, রসুলে পাকে হদে আঁত্তুন 4000 মানুষর বল আছে, বড় গরি হঅ সুবহানাল্লাহ। রুকানা হদে দুনিয়ার জবিনত যেদুন বলি লই আঁই বলি দিলাম, দুনিয়ার জবিনত যেদুন মানুষ লই বলি দিলাম, আঁই রুকানারে হনোদিন নড়াই ন ফারে। ইবা আল্লাহ পাকর স্পেশাল নবী, আল্লাহ পাকর স্পেশাল কুদরতর শক্তি, ইতাল্লাই আঁই রুকানা ইবার হাছে যাইনে ফরাজিত অই গেলাম বুলে, বড় গরি হঅ সুবহানাল্লাহ। ইতাল্লাই রসুলে পাকে হদে আঁত্তুন 4000 মানুষর বল আছে, দুনিয়ার হনো নাস্তিক, দুনিয়ার হনো মুরতাদ, দুনিয়ার হনো বেঈমান, দুনিয়ার হনো আল্লাহু আকবার মুনাফিক, রসুলরে আল্লাহু আকবার নারীর লোভী হঅনর অধিকার নাই, বড় গরি হঅ ঠিক কিনা? এ বাবুল মুরব্বি অল, ইতাল্লাই আল্লাহ পাকে বয়ান ফরমান, ফানকিহু, তুঁয়ারা বিয়া গরো, বিয়া যেত্তে গরিবা, জেনার গুনাহ বন্ধ অই যায়গই। আঁরা জানি দে জেনার গুনাহ শুধু এক্কান দি গরে দে, বড় গরি হঅ না, নাউজুবিল্লাহ। আঁরা মনে গরি দে শুধু জেনা কি এক প্রকার। রসুলে পাকে হদে আল আইনানে তাজনিয়ানে, আল আইনানে তাজনিয়ানে, জেনা হুমান নজর, জেনা অইলদে ছয় প্রকার, এর অইলদে এক প্রকার অইলদে চোগর জেনা। বড় গরি হঅ, নাউজুবিল্লাহ। চোগর জেনা অইলদে বড় জেনা। কি হঅ? চোগর জেনা অইলদে বড় জেনা। হদে কিয়া? হদে হনো মানুষ যুদি গাছত্তুন যুদি গুজ্জা হাডি দি, গুজ্জা যুদি হাডি দে অই, আগা মরি যাইবো না জিয়াতা থাইবো? মরি যাইবো। হদে চোগ যেত্তে বন্ধ অই যাইবো। আল্লাহ হদে চোগ যেত্তে তুঁই নিচে মিক্কা ফেলাই দিবা, মাইয়াফুয়া ইবা, আল্লাহু আকবার, সুন্দর না হালা, আর তুঁই হই ন ফারিবা, আর কি নাম হদে ইবার লই সম্পর্ক ন অইবো, ইবার লই চোগ মারানি ন অইবো, ইবার মাঝে বিয়াত গিয়ে দে, মেহেন্দি অনুষ্ঠান গিয়ে দে, হালতো ভাইর লই, মতো ভাইর লই, ফুতো ভাইর লই, কি নাম হদে, স্কুল ভাইর লই, কলেজ ভাইর লই, তুঁয়ারে দাওয়াত দিচ্ছে দে, তুঁই চোগ মারানির হারনে ইবা বুঝি ফাইজ্জে দে, ইবা আঁর লই সম্পর্ক গইত্তো চার, বড় গরি হঅ নাউজুবিল্লাহ। আল্লাহু আকবার। হযরত আলী রাদিয়াল্লাহু তাআলা আনহু, রসুলে পাকে হদে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁই জিল মাগাজ বাজারে, জিল হাশেমি বাজারে, জিল মাখজুম বাজারে গেলাম। এডে হুজুর, আঁর মুন্দি দে বাজারর মধ্যে মাইয়াফুয়াইন ফরে। আঁই কেন গইজ্জুম, আঁরে এক্কান ফরামর্শ দঅ না। বড় গরি হঅ সুবহানাল্লাহ। রসুলে পাকে হদে, তইলে তুঁই এক্কান হাম গরিবা, এক্কান হাম গরিবা, তুঁই যেত্তে ফইল্লা নজর তো মাইয়াফুয়ার উঅরে ফরিবো, ফুয়ারে ফুয়ারে তুঁই নজররে নিচর মিক্কা গরি ফেলাইবা। বড় গরি হঅ সুবহানাল্লাহ। আরে যেত্তে ফইল্লা নজর তুঁই চাই ফেলাইয়ো, মাইয়াফুয়া সুন্দর না হালা। ফইল্লা নজর দি চাই ফেলাইয়ো, চঅনর ফরে হদে তুঁই নিচর মিক্কা গরি ফেলাইবা। আর নিচর মিক্কা গরনর ফরে আল্লাহু আকবার। আর দ্বিতীয়বার হদে আর ন চাইবা। ফইল্লা চঅনিয়ান আল্লাহ পাকর কুদরতে, আল্লাহ পাকর রহমে, আল্লাহ পাকর করমে, আল্লাহ পাকে তুঁয়ারে মাফ গরি দিবো। বড় গরি হঅ সুবহানাল্লাহ। আর দ্বিতীয়বার উডি চাইবা, ইবার বডি হইল্লা, ইবার গা হইল্লা, বুরহা হইল্লা ফইজ্জে, উঅরত্তে মাথা হইল্লা দিয়ে, খুরি হদ্দুর ফইজ্জে, হিল হদ্দুর ফইজ্জে, ইন যেত্তে চাইবা, হদে বিকুল্লি নজরাতিন জানিয়া, প্রত্যেকটা দেহার মধ্যে এক্কান এক্কান জেনার গুনাহ তুঁয়ার আমলনামার মধ্যে উডিবো। আল্লাহু আকবার। ইতাল্লা আল্লাহ হদে ফানকিহু, তুঁয়ারা বিয়া গরো, বিয়া গইল্লে অটোমেটিক জেনা বন্ধ অই যাইবো। বড় গরি হঅ সুবহানাল্লাহ। বিয়া হউয়া গরিবা, বিয়া উগ্গুয়া দে হদে বেগ্গুনে গরো, চাইলে দুয়ো ফারিবা, চাইলে তিন্নো ফারিবা, চাইলে চারগো ফারিবা, চারগোত্তুন বেশি ন ফারিবা, কিন্তু দুয়া গরিবা দে আছা, দুনুয়ারে আল্লাহর পয়গম্বরে যেন গরি চলাইয়ে, এন গরি চলা ফরিবো। বড় গরি হঅ সুবহানাল্লাহ। যেদিন উগ্গুয়া গরিবা, এদিন ফদ্দিন অইতে ডর হনো হবর নাই। ফুয়া যিবা মাদ্রাসাত ফরে, স্কুলত ফরে, ইবারে দিয়ে দে, আর হনো হবর নাই। তইলে এবার আসল আইয়ন, ইয়ার ফর আমরা আয়াত ফইল্লাম, আল্লাহ হদ্দে, وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى। ও দুনিয়ার মাইয়াফোয়াল, তোঁয়ারা ঘরর ভিতর থাকো, বাজারত নয় তোঁয়ারার হাম, খেতিত নয়, খেতিত যাইলেও ফর্দা সহকারে তোঁয়ারার হাম, স্কুলত নয় তোঁয়ারার হাম, কলেজত নয় তোঁয়ারার হাম, আরেক জাগাত নয়, তোঁয়ারা অইলে ঘরত থাকিবা। যদি বাইরে যা ফরত অয়, ফর্দা সহকারে যাইবা। বড় গরি হও, সুবহানাল্লাহ। যা ফরিলে কি লই যা ফরিবো? ফর্দা লই যা ফরিবো। স্কুলত যা গই, কলেজত যা গই, ইঞ্জিনিয়ার অ গই, প্রধানমন্ত্রী অ গই, আর কিরম হয় ভার্সিটিত ফড় গই, কিন্তু ফর্দা সহকারে যা ফরিবো। অপর পুরুষত্তুন, আল্লাহু আকবার, বাঁচি থা ফরিবো। যদি ফারত অয়, তোঁয়ার স্কুল ফরানি, স্কুল ফরানিয়ান সওয়াবর হাম অইবো। বড় গরি হও, সুবহানাল্লাহ। এক্কান হতা হই শেষ গরি দিয়ুম। হুজুর তো হাজির হই। হযরত আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহি, নাম ন ফুনি আঁরা বেগ্গুনে? হউক জিলানী ইয়া কে চিশতি, ইয়া কে রুমি, ইয়া জুনাইদ। হউক জিলানী ইয়া কে চিশতি, ইয়া কে রুমি, ইয়া জুনাইদ। সব হ্যায় উস দরবার কে মুহতাজ হো আয়ে জু নওয়াজ। হযরত আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহির আব্বাজান নাম, আল্লাহু আকবার, আবু সালেহ মুসা জঙ্গি রহমতুল্লাহ আলাইহি, বড় গরি হও, আলহামদুলিল্লাহ। হযরত আব্দুল কাদের জিলানী রহমতুল্লাহ আলাইহির আব্বাজান বলেন, আল্লাহু আকবার, এক জাগা বাই আঁডি যার, হযরত দে, এক জাগা বাই আঁডি যার দে। ইমাম শাফি রহমতুল্লাহ আলাইহি, আঁর মাযহাবর মানুষ আছিল, হযরত আব্দুল কাদের জিলানীর আব্বা। ইমাম শাফির মাযহাবত আছে দে, আফজল দে বিয়া ন গরি ফাআরত যাই বেশি বেশি জিকির আজকার গরন, আল্লাহর ইবাদত গরন, ইয়ান অইলো সবচেয়ে বড় আফজল হাম। বড় গরি হও, সুবহানাল্লাহ। কিন্তু আঁরার মাযহাবত বিয়াও গরা ফরিবো, ইবাদতও গরা ফরিবো। সুবহানাল্লাহ। আবু সালেহ মুসা জঙ্গি রহমতুল্লাহ আলাইহি, আল্লাহু আকবার, ফাআরত বলে ইবাদত শুরু গরি দিয়ে। ইবাদত গইত্তে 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 একদিন, দুই দিন, তিন দিন ন, লাগাতার আল্লাহু আকবার কয়েকদিন কিন গইজ্জে। গরার ফরে আল্লাহু আকবার বেশি বলে ভুক আগিয়ে। কি আগিয়ে? ফেডত ভুক আগিয়ে। আঁই এনে ফাআরত্তুন লাইম্মি, লামনের ফর দেখে দে এক্কান ছড়া। কি? ছড়া। মন্দির যাইতে ছড়া এক্কান ফাইয়ে। এডে ফানি হাইবাল্লা আঙ্গুল ফুসকানি ন স্যার। এদ্দুর মাঝে দেখে দে বলে, ফাআরর গিয়া হাল বাই, কিরম মতো উঅরত্তুন উগ্গা আনার বাঁই বাঁই, বাঁই বাঁই, বাঁই বাঁই। আবু সালেহ মুসা জঙ্গি রহমতুল্লাহ আলাইহি সুন্দর গরি আর ভুকর হারনে, আচ্ছা ফেডে কিরম হবে, আর কিছু মানে নে, ভুক লাইলে। একদিন যা গরা ফরে, ইন বেগ্গিন হাল্লা, ফেডল্লা, চুরি গইল্লেও হাল্লা, ডাহাতি গইল্লেও হাল্লা, বেগ্গিন ফেডল্লা। আবু সালেহ মুসা জঙ্গি রহমতুল্লাহ আলাইহি ভুকর হারনে হাইনে কিরম হবে, তাই ন ফারি, আনার ঘর লই না হাইবে। হঅনর ফরে দিলর মধ্যে তলব সৃষ্টি অই গিয়ে। দিলর মধ্যে হইসালি শুরু অই গিয়ে। হায় রে, হারা আনার হাইলাম। কি অই গিয়ে? হইসালি শুরু অই গিয়ে, হারা আনার হাইলাম ভাই। আল্লাহু আকবার। কিয়ামতর ময়দানত যদি অদ্দক আমল যদি কিয়ামতর ময়দানত দি ফেলা ফরত অয়, এই আনার হঅনর হারনে আঁই জন্নত কেনে যাইয়ুম? রসুল পাকর সামনে কেনে বাজি যাইয়ুম গই? আল্লাহু আকবার। আবু সালেহ মুসা জঙ্গি রহমতুল্লাহ আলাইহি এই আনার হঅনর ফরে, আল্লাহু আকবার, এমন হতো অবশ্যই এই আনার গাছর মালিক ধরা ফরিবো তো, সুবহানাল্লাহ। মালিক ধরা ফরিবো। উঅর মিক্কা যার, যাইতে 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 উঅর মিক্কা গিয়ে, যঅনর ফরে দেখে দে হালার হাছার এক্কান আনারর বাগান। সুবহানাল্লাহ। এহন আনার বাগান ইয়ান, মাইনষত্তুন ফুছার লর, অ ভাই, এই আনার বাগান ইয়ান হার? হদ্দে হুজুর, আনার বাগান ইয়ান অইলদে উগ্গা বড় আল্লাহর ওলি, আল্লাহু আকবার, যেবার নাম আব্দুল্লাহ সায়ুনি, বড় গরি হও, সুবহানাল্লাহ। ইবার এডে গিয়ে, তুয়াই তুয়াই ঘরত গিয়ে, হদ্দে হুজুর, হদ্দে ইবার ঘর হন্নান, হদ্দে হুজুর ঘর গেল, গিয়ে ইবার ঘরত। যাইয়েরে সালাম দিয়ে, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ, সালাম দিয়ে। ধরন দঅনর ফরে, এহন ইবা হদ্দে, ওবা, তুঁই কিনা, তুঁই হন হইলা দে? হদ্দে হুজুর, আঁই আবু সালেহ মুসা জঙ্গি। হদ্দে তুঁই কিয়ল্লা আইস্যো? হদ্দে হুজুর, আঁই এক্কান অনর হাছে বিশেষ দরহারি হামে আইস্যি। হদ্দে কিয়ল্লা আইস্যো দে? হদ্দে হুজুর, আঁই উগ্গা অনর বাগানর আনার আঁই হাই ফেলাইয়ি। হুজুর, আঁরে এক্কা মাফ গরি দঅন না। কে হইয়ে? আঁরে এক্কা মাফ গরি দঅন না। হুজুর হদ্দে ভুক। হত আর আনারর বাগান হত মাইনষে হত হাজার হাজার হাই ফেলার। হনো হবর নাই। আজিয়া এতুন মানুষে হাদ্দে, হনোদিন আঁর ঘরত ন আইয়ে, আজিয়া ইবা হাইয়ে নে। ও মা, আঁর ঘরর মধ্যে আবার অনুমতি লই আইস্যে, মাফ চাইবার আইস্যে। ও মা, ইবা হন সাগরর ফানি, আবার ইবা হন শায়ের, ইবা হন কি নাম হদ্দে হন ফক্কি। বড় গরি হও, সুবহানাল্লাহ। হদ্দে মা, ইবার আঁত্তু চা ফরিবো। ইবার টুকা দি চা ফরিবো, কিন্তু কি আছে? হদ্দে হদে বেশি হতা ন হইয়ো। হাইয়ো, হাইয়ো, আবার মাফল্লাই আইয়ো না। তোত্তুন যদি মাফ লইতে মনে হয়, দুইয়ান শর্ত আছে। হউয়ান আছে? দুইয়ান শর্ত। এক্কান শর্ত অইলো তোত্তুন 10 বছর বা 8 বছর আঁর হাছে সওয়াল চলা ফরিবো। বড় গরি হঅ সুবহানাল্লাহ। হ বছর? 8 বছর, 10 বছর, 8 বছর বা 10 বছর আঁর হাছে সওয়াল চলা ফরিবো। হদে হুজুর তো আরেক্কান, হদে 8 বছর ফুরাইলে আরেক্কান হইয়ুম দে শর্ত। সুবহানাল্লাহ। আবু সালেহ মুসা জঙ্গি রহমতুল্লাহ আলাইহি বলেন, 8 বছর সওয়াল চরাইয়ে, সওয়াল চরানোর পরে আবু সালেহ মুসা জঙ্গি বলে আব্দুল্লাহ সাইমির হাছে গিয়ে, ও আল্লাহর ওলি, আঁই অনর হাছে এক্কান শর্ত পূরণ গরি দি, আঁই অনর হাছে এক্কান শর্ত পূরণ গরি দি, আরেক্কান শর্ত অনত্তুন আঁরে হোয়া ফরিবো। বড় গরি হঅ সুবহানাল্লাহ। আব্দুল্লাহ সাইমি হদে, তইলে আরেক্কান শর্ত অইলে ইয়ান কি হই ফারন না? আঁত্তুন উগ্গুয়া মাইয়া আছে, ইবা তোঁয়াত্তুন বিয়া গরা ফরিবো। বড় গরি হঅ সুবহানাল্লাহ। কি গরা ফরিবো? বিয়া গরা ফরিবো, বিয়া গরা ফরিবো। হদে বিয়া গইল্লে ন অইবো, আরেক্কান মসলা ভালা গরি ফুনি লও। আঁর যেবা মাইয়া আছে, ইবা অইলদে আল্লাহু আকবার, একদম হালা, বড় গরি হঅ না, নাউজুবিল্লাহ। আঁর মাইয়া যেবা আছে, ইবা আল্লাহু আকবার, একবার আঁধা। সুবহানাল্লাহ। আঁর মাইয়া যেবা আছে, ইবা আল্লাহু আকবার লুলা। আঁর মাইয়া যেবা আছে, আল্লাহু আকবার, ইবা আতুর। চাইলে তুঁই বিয়া গরি ফারিবা, আর নইলে কিয়ামতর ময়দানত আল্লাহু আকবার, আঁর আনাজার দাম তোঁয়াত্তুন দি ফেলা ফরিবো। বড় গরি হঅ সুবহানাল্লাহ। ও তো মা, ইয়া কি হলত বাজিলাম দে। আর অইলে হল না, ফাইল্লে এহন মানুষ উগ্গুয়া বলে, মানুষ উগ্গুয়া ধরতে টিঁয়া হদুন উধার লইয়ে, কি লইয়ে? টিঁয়া হদুন উধার লইয়ে, উধার লওয়ার পরে ইবার হয়তো আইতে শুক্রবার দি ফেলাইয়ুম ইনশাআল্লাহ। এহন বউত হইতে লই দিয়া। আইতে শুক্রবার যদি টিঁয়া খুঁজিবার গিয়ে, ইবা, এহন ইবার আত্তুয়াইন আবার মোবাইল গইল্লে, হদে আপনার মোবাইল সংযোগ দেওয়া সম্ভব নয়। কি হঅ? মোবাইল সংযোগ দেওয়া সম্ভব নয়। এহন ইবার পরে আরেকদিন বাজার লইতে ওরা, তুই না আইতে শুক্রবার আঁরে টিঁয়া দিবি হইলি দে, হদে ভাইরে, পথ ধরি, আর এক সপ্তাহ সময় দিছ না। আরেক সপ্তাহ শুধু, আরেক সপ্তাহ দিলে ইনশাআল্লাহ। এহন এক সপ্তাহ দিবার হয়, হয়, তুই না হয়। ইবার মুখত তো মন দিনে হয়। দ্বিতীয় সপ্তাহ মধ্যে আবার লগ পাই। এহন কিন্তু গুসা উঠিবো না ন উঠিবো? উঠিবো। ইবা পরে গুসা গরি, আতিক্কার দিন, ইবারে রন হতাকে হইয়ে, ইবা পরে ফলত দই, আর জনে জামিন বানাই। হদে ইনশাআল্লাহ আগামী রবিবার হাজি আমাকে দিবে টিঁয়া। সুবহানাল্লাহ। আগামী রবিবারে টিঁয়া হাজি আমাকে দিবে। এহন ইবা আগামী রবিবারে তো একবারে মোবাইল বন্ধ গরো তো ভাই, একবারে গিয়ে দোস্ত কিনা মহা হাজ গরি গেল। ইয়ার পরে আরেকদিন হঠাৎ গরি ইবারে লগ করতে সাত বড় বই লইলে চা হার দে। ইবা দেখিয়ে দেখো না, ভালো দেখিয়ে। ইতে ইবারে দেখিয়ে রাখছে, ইবা টিঁয়া ফার, ইবা গির গির হাঁফের। কিরে, তুই টিঁয়া দিবি হলি ধর না? ন মাতে দেখিয়ে। বেশি গরম অর, বেশি ধরতে মাথা খারাপ অই গিয়ে। ইবা হদে তুই আজিয়া টিঁয়া ন দর ধর। কিয়ামতর ময়দান অইলে তো টিঁয়া তোত্তুন দিয়া ফরিবো। বড় গরি হঅ সুবহানাল্লাহ। কিয়ামতর ময়দান অইলে টিঁয়া দিয়া ফরিবো। ইবা হদে, তোমার সাথে এহন চা দিবে। হনে হদে? যেবাত্তুন টিঁয়া ফার। ইবা হদে, আরে ইয়া, এহন তারপরে কফি দে, চা দে, কফি দে। কফি দিয়ে, হনর পরে হদে ভাই, তোঁয়ারে এক্কান হতা হই নাই। হদে কি? হদে ভাই, আঁর বেশি মুসিবত বাজি। তুঁই যে এত্তে আঁরে আগো সাহায্য গইজ্জো, এহন কি নাম হদে, ইয়ো টিঁয়া উন দিতে ফারি। আঁরে 2500 গো টিঁয়া দও নি, আঁই উনুদ্দো সহ, উনুদ্দো ইয়া দিবা দে, উনুদ্দো বেগ্গুন কিয়ামতর ময়দানত দিয়ে ফেলাইয়ুম তোঁয়ারে। আগে যুন দিলা, উনুদ্দো লই, ইয়া যুন দিবা, উনুদ্দো লই, বেগ্গুন আঁই কিয়ামতর ময়দানত তোঁয়ারে দি ফেলাইয়ুম। আবার শুধু 2500 গো টিঁয়া দও। আল্লাহু আকবার। নাউজুবিল্লাহ। আল্লাহ, আবু সালেহ মুসা জঙ্গি রহমতুল্লাহ আলাইহি হদে তইলে আঁত্তুন এক্কান শর্ত ইয়া অইলদে, আঁর মাইয়া যেবা আছে ইবা আঁধা, আঁর মাইয়া যেবা আছে ইবা লুলা, আঁর মাইয়া যেবা আছে আল্লাহু আকবার ইবা আতুর। চাইলে তুঁই বিয়া গরি ফারিবা, চাইলে তুঁই আল্লাহু আকবার কিয়ামতর ময়দানত আঁর আনাজার দাম দি ফেলাই ফারিবা। বড় গরি হঅ সুবহানাল্লাহ। হদে অ ফুত, উগ্গুয়া আনাজার দামল্লাই বুলি আঁধা উগ্গুয়া মাইয়া বিয়া গইজ্জুম নাই। তো মনে মনে চিন্তা গইল্লো, চিন্তা গইত্তে গইত্তে আল্লাহু আকবার, আল্লাহু আকবার, চিন্তা গরি এনে শেষ পর্যন্ত আল্লাহু আকবার, মানুষ ইবা বলে, আব্দুল্লাহ সাইমিরে হদে হুজুর, আঁই বিয়াল্লাই রাজি অই গিয়ি গই, বড় গরি হঅ সুবহানাল্লাহ। বিয়াল্লাই কি অই গিয়ি গই? রাজি অই গিয়ি গই, রাজি অই গিয়ি গই। হদে কি আল্লাহ, রাজি অই গিয়ি গই আঁই বিয়াল্লাই। হদে হুজুর, আব্দুল্লাহ সাইমি হদে, অ ভাই, তুঁই আঁর হাছে, আল্লাহু আকবার, 8 বছর থাইক্কো দে, আঁর ঘরর মাইয়াফুয়া, আল্লাহু আকবার, হালা না, সুন্দর না হইয়া তুঁই ন দেখো না? হদ্দে হুজুর, 10 বছর তো অনর ঘরর মইধ্যে ছঅল চরাইলাম দে আঁই, 8 বছর অনর ঘরত ছঅল চরাই দে, অনর মাইয়া হইলা, আঁই হুজুর চুগে ন দেখি। এ বাফর মুরব্বি অল, আল্লাহু আকবার, নুহাইল্লা, কি নাম হদ্দে বর মাইয়া, আঁর ঘরর মইধ্যে ধান্দা দে, আঁর ঘরর মইধ্যে খেতির মইধ্যে হাজ গরেদ্দে, আল্লাহু আকবার, আঁর ঘরর মইধ্যে ভান্ডারত্তুন গলি এনে ফাকঘর বাই নেলের না ন, এক্কা গরি হঅ চাই। নেলের না? আঁর ঘরর মইধ্যে বর মাইয়া হাজ গরেদ্দে 3 দিন ন, আল্লাহু আকবার, আঁর ঝির ফোয়ার লই সম্পর্ক, আঁর বউর লই সম্পর্ক, আঁর ঝির লই সম্পর্ক, আঁর, আল্লাহু আকবার, আরাইল্লা ফারাইল্লা মাইয়াফুয়া বেগ্গুন লই সম্পর্ক অই যাগই, বড় গরি হঅ না, নাউজুবিল্লাহ। শুধু ইয়ান ন, ফাকঘর বাই গলি এনে, আল্লাহু আকবার, বান্দা বাই গলি এনে, আল্লাহু আকবার, ফাকঘর বাই নেলেদ্দে, আঁর ঘরর মইধ্যে হন কোনত কি আছে, আর হন কোনত কি আছে, ইন ফর্যন্ত জানে না ন জানে, এক্কা গরি হঅ চাই। জানে না? ইতাল্লাই আবু সালেহ মুসা জঙ্গি রহমতুল্লাহ আলাইহি, হুজুর আগে এ হতা শেষ গরি দি। আবু সালেহ মুসা জঙ্গি রহমতুল্লাহ আলাইহি শেষ পর্যন্ত, আল্লাহু আকবার, বিয়া দি ফেলাইয়ে দে আব্দুল্লাহ সাহেবের ঝির ফোয়া। শেষ পর্যন্ত এইবাত্তুন হযরত আব্দুল কাদের জিলানী তৈরি অইয়ে। বড় গরি হঅ সুবহানাল্লাহ। কিয়া? আঁরাত্তু এহন মাইয়াফুয়ারে বুড়া যিবা ফরাই, ইবা তো ন চাইলেও চাইতে মনে হঅ। কা হঅ? ন চাইলেও চাইতে মনে হঅ দে ইল্লা। আঁইয়াত্তে বুরহা ফরা দে মাইয়াফুয়ার গা ঢাকিবাল্লাই। এহন বুরহা ফরা দে ন চাইলে চাইবাল্লাই। আল্লাহু আকবার। আল্লাহু আকবার। শোনা। ফেট কইল্লা, যেহেতু জি নেলিয়া গরিয়া, এম ফিটিং ভাবে বুরহা ফইজ্জে দে। যেহেতু জি নেলন আছে, যেহেতু জি গলন আছে, ইন বেগ্গিন দেহা যার। আল্লাহর পয়গম্বরে বয়ান ফরমাদ্দে, এই তো আচ্ছা, অনর ঝির ফোয়ারে, উগ্গা রিক্সাওয়ালারে, উগ্গা মুসাইয়ারে, কি নাম হঅ দে, জুতা সিলা দে, ইবারে হনদিন বিয়া দিবান না? দিবো না হনিক্কা? ন দিবো। আল্লাহু আকবার। কিন্তু অনর ঝির ফোয়া যেত্তে স্কুলত যার, অনর ঝির ফোয়া যেত্তে মার্কেটত যার, অনর ঝির ফোয়া যেত্তে হাসপাতালত যার, যেত্তে কলেজত যার, অনর ঝির ফোয়া যেত্তে আরেক জাগাত যার, বেফরদা যার, মুসাইয়া মুসাইয়া জুতা ছিঁড়া বন্ধ গরি দিয়ে, রিক্সাওয়ালা রিক্সা চলা বন্ধ গরি দিয়ে, আল্লাহু আকবার, সিএনজিওয়ালা সিএনজি চলা বন্ধ গরি দিয়ে, অনর ঝির ফোয়া চায় নাকি? আল্লাহর পয়গম্বর বয়ান ফরমাদ্দে, লিকুল্লি নাজরাতিন জানিয়া, প্রত্যেকটা দেহার মইধ্যে একখান একখান জেনার গুনাহ, অনর আমলনামা, মা বাফর আমলনামার মইধ্যে লেখা অইবো। বড় গরি হঅ নাউজুবিল্লাহ। আল্লাহ পাক আঁরা বেগ্গুনরে মাইয়াফুয়াইনরে ফর্দার মধ্যে চলাই, কি নাম হঅ দে, দুনিয়ার মধ্যে দামি বনি, কিয়ামতর ময়দানত আল্লাহ পাকে নাজাতর সামান বনিবাল্লাই তৌফিক দউক। আমিন। ওয়া আখিরু দাওয়ানা আলহামদুলিল্লাহি রাব্বিল আলামিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।